শুরু করি। নাফিসা হাসান আশফি, C71 নিউজ, চট্টগ্রাম। ভাই, এক্কানা ভালা মারতেছে। C71 নিউজ, নাফিসা হাসান আশফি, চট্টগ্রাম। C71 নিউজ, নাফিসা হাসান আশফি, চট্টগ্রাম। আর যাবো না ভাই আমি। ये मुंह से सुपारी निकाल के बात कर रहे बाबा, ये। C71 নিউজ, নাফিসা হাসান আশফি, চট্টগ্রাম। আসসালামু আলাইকুম। আঁরা এহন আইস্যি দে চট্টগ্রামর মইজ্জারটেক বাজারত। এই বাজারখান খুব প্রসিদ্ধ এক্কান বাজার। প্রত্যেকবার কোরবানর 10 দিন আগে এই বাজারখান বইয়ে, দেশি বিদেশি বেক জাতত্তুন গরু আইয়ে এবং অনারা দেইক্তা লাইগ্গুন, এন্ডে গরুর সমারোহ, শুধু গরু নয়, এন্ডে ছাগলও আছে এবং কিছুক্ষণ পর অনারা দেখিবেন উটও আছে। এবার উগ্গো সংক্রান্ত উট এবং এই পিঙ্ক গরু, এন্ডে দর্শনার্থীর সংখ্যা খুবই বেশি, খোলামেলা জায়গা অওয়ার কারণে প্রচুর দর্শক বিভিন্ন জায়গাত্তুন আইয়ে। চট্টগ্রামর বিভিন্ন জায়গাত এই গরু বাজারখান, এই বাজারখানর একটা বিরাট মার্কেট সৃষ্টি অইয়ে এবং এই মার্কেটত্তুন যথেষ্ট বেচাকিনা অয় বুলি আঁরা জানি। তো আঁরা এহন বিভিন্ন দর্শক অক্কলর হতা হইতাম চাইয়ুম দে, যে দর্শক অক্কলে এন্ডে যে আইয়ে তারা কিল্লা আইয়ে এবং ক্রেতা অক্কলে কিরকম বেচাকিনা অর, ক্রেতা অক্কলে কিভাবে কিনিয়েরে এন্ডে আনন্দ উপভোগ গরের। হবর এক্কান, হবর এক্কান দেরি অইয়া যায়। আঁত্তুন লাগে ঈদের নমাজ ঘড়িও হালায়, ভাইসাব হবর এক্কান। ভাইসাব, ভাইসাব। আঁরা এডে জাপানি মালিং চাইতাম আইস্যি। জি। কখন আসছেন? আজকে প্রথম আসছে। ইবা ইজাদার, ইবা আঁরার মানুষ, ওসমান ভাই অনেকটা হজ গরে, মানুষর সুবিধা লেভেলে বহুত কিছু গইজ্জে। আইস্যি মনে হয় বাইচ্চা অক্কল এক্কানা চাইতে চার হদে বাইরত্তুন উট আইস্যে বলে আঁরা একটু মইজ্জারটেক যাইয়েরে চাই আইরা বসো। না, উট তো আজ সর্বপ্রথম দেখি সরাসরি। এতাল্লাই উট চাইর, তারপরে গরু তো প্রতিদিন দেইর। হ্যাঁ, মরুর জাহাজ। জি। জি, জি, দেখতে ভালো লাগে অবশ্যই। ইনশাআল্লাহ, দিয়েরে কোরবান গরি আই। 2006 সালে সৌদিয়ে 250 রিয়াল দিয়েরে কিনিলাম। আর এডে এহন আইয়নল্লা 71 চ্যানেল হতা হইদ্দে ছোট গরুর মার্কেটত। যিয়ে 50,000 টিয়াত্তুন, 40,000 টিয়াত্তুন, 1,20,000 পর্যন্ত এই মাঠত হতা হইদ্দে। এডের মাঠ অইলদে 14খান। 14খান মাঠ, 1, 2, 3, 4, 5 নম্বর পর্যন্ত বেক বড় গরু, 6 নম্বর পর্যন্ত বেক্কিন 50 অইতে, 40 অইতে, 1 লাখ টিয়া পর্যন্ত গরু বেক্কিন। আর চট্টগ্রামবাসী খুশি কেন নইবো? উট নিয়ার চট্টগ্রামবাসী গরুর ফোয়া অক্কলর লাই, আঁই তো শিশু ফোয়া অক্কলর ফাগল। আঁর ফোয়া আর নাতি টাতি বেক্কিনে চাইতারো, ইতাল্লাই উট আইন্নি দি। আঁরা এডে জাপানি মালিং চাইতাম আইস্যি। জি। গরু চাইবা লাই, তুমি কি গরু কিনিবা দে, চাইবা দে? চাইয়ুম বে। কিনুম বারি বাড়ি যাইয়েরে। এডে কুরবান গরি। ন পারি, আনা ফুলাতি দেখি। ন কিনি, দরদাম ন দিতারি। বাজার ন, বাজার তো বেশি হর ইতারা। চাইয়ুম। ছাগল কিনতাম আইস্যি দি। জি। ন কিনি। কিনুম দে, 15,000 টিয়ার ভিতরে কিনুম। দাম বেশি হর দে, জি। যে সময় গরু বেচা কিনা হয়, এই সময় বেশি। পিঙ্ক মহিষ। পিঙ্ক মহিষ, আচ্ছা। যশোর থেকে। যশোর। তা আমরা ইন্ডিয়া থেকে কালেকশন করছি, রাজস্থান থেকে। কিনবো। কিনবে? কয়টা কিনবে? একটা। একটা। আর কি কিনবে? উট কিনবে? পিঙ্ক গরু কিনবে? হ্যাঁ? কিনিবেলা আইস্যি দে রে। বাজারর ভিতরে ফাওয়া যায় না? বাজারত মাত্র বাজার লাইম্যি দে গরু চাইর দে রে। আচ্ছা, কেন লাগে বাজার, কেন লাগে? বাজার তো দেহি দে ঠান্ডা মিক্কে। আকবর মামার হাট, মইজ্জারটেকর। এছাড়া সারা চিটাগংত প্রচুর গরুর হাট আছে। গরু কিনতে আইস্যে ইতারা বেগ্গুনে অবশ্যই গরু কিনি যাইবো। কিন্তু সবচাইতে বড় হতা অইলদে কি, গরুও চোরাচালানর কিনে এক্কা বুঝন ফরিবো, যদি চোরাচালানর নিরুৎসাহিত গরন ফরে অয়, তইলে আঁরা দেশীয় গরু এবং খামারি গরু কিনুম। তইলে আঁরার দেশর সম্পদ বাঁচিবো, দেশর যে অর্থনীতির উন্নয়নত ইবা খুব বড় হাজ দিবো। ঈদের আনন্দ হইলে অইতো ন, কম দামে গরু হইলে অইতো ন। কম দামেও কিনন ফরিবো, ভালো গরু কিনন ফরিবো। তো ভালো গরু এবং কম দামে গরু যদি আঁরা কিনতাম চাই, যাতে আঁরার খামারগুন আরো উন্নত অই ফান, এই চিন্তাও গরন ফরিবো। আর খামারি অক্কলে চিন্তা গরন ফরিবো কি দুনিয়ার দোহাই বিয়াগ্গিন দিয়েরে, যাতে গরুর দাম্মান বেশি ন অই ফান। খামারি অক্কল যদি দুনিয়ার খানার দাম, এই দাম, সেই দাম হই যদি গরুর দাম বেশি রাখে দে অয়, ইবা কিন্তু দেশর গরুরে আস্তে আস্তে বয়াই ফেলিবো, চোরাচালানর গরু বাড়ি যাইবো গই। এই বিষয়খান আঁরাত্তে মাথাত রাখন ফরিবো। জাহেদ, C71 নিউজ, মইজ্জারটেক, গরুর বাজার, চট্টগ্রাম।